숲이 된 이야기. 김철순. 작은 나무는 큰 나무의 발등을 밟고 조금 키를 키웠어. 큰 나무가 물었어. 보이니 하늘? 아니, 조금밖에 안 보여요. 작은 나무는 큰 나무의 무릎을 밟고 조금 더 키를 키웠어. 큰 나무가 또 물었어. 보이니 하늘? 아니요, 조금만 더 보여요. 작은 나무는 큰 나무의 가슴을 밟고 키도 마음도 같이 키웠어. 큰 나무가 또 물었어. 보이니 하늘? 네, 하늘도 보이고 세상이 아주 환해요. 작은 나무도 큰 나무도 어깨를 나란히 숲이 되었어.